สิทธิ์ดีเย็นถ้าบ่ามันในพยาเจ้าไม่ชีวดาวเว้ยถ้าเปลี่ยนเล่นๆเยอะจังมาเลยเนาะเออดิจักรละมาเราด้วยอาเยจีตรงอ่ะคนนี้อ่ะပြောตัวเลยเว้ยเราจ้ํามาเยียอาเยจีเลยเนาะจ้ํามาเยียเราเนี่ยป้ายใส่หมู่ฤดูเนาะแท้ๆแล้วไอ้จีตะลงผิดเลยเนาะจ้ํามาเยียอาเน่เลยสุดาก็ဒီကြီးကယူနေတာဖြစ်တယ်လို့လည်းခဏခဏပြောတာပြီပါပြီ။เนาะအဲ့တော့ကျွန်တော်တို့အရေးကြီးတာကျမ်းမာကြီးကအရေးကြီးရဲ့နံပါတ်1ကเนาะနောက်ပြီးတော့မဖြစ်မလဲ။နိုင်ငံကြီးကအရေးကြီးဆုံးပေါ့ဗျာ။နံပါတ်1ကတော့နိုင်ငံကြီးကတော့အရေးကြီးဆုံးပေါ့။နိုင်ငံကြီးကတော့ခုနလိုပါလဲဆိုလို့ရှိရင်နံပါတ်1ပေါ့เนาะ။နိုင်ငံကြီးကတော့ပြဿနာအလုံးကိုနိုင်ငံရေးပြဿနာတော်လိုက်နိုင်ရင်နိုင်ငံရေးပြဿနာအလုံးပြည်လည်ပြီးမိသားစုပြဿနာရေးအလုံးပြည်လည်ပြီးရှိသမျှပြဿနာအလုံးလူတိုင်းလူတိုင်းနဲ့ပတ်သက်တဲ့ရှိသမျှပြဿနာအလုံးကနိုင်ငံရေးကနိုင်ငံရေးကနံပါတ်1ပေါ့နိုင်ငံတော်လိုက်နိုင်လာတဲ့ပြဿနာအလုံးကပြည်လည်တော့မှာဖြစ်တယ်ဒုတိယအရေးကြီးဆုံးကစပါရေးဖြစ်တယ်နော်တတိယအရေးကြီးဆုံးကဘာလဲကျွန်တော်တို့ရဲ့ဘာလဲကလေးတွေရဲ့ပညာရေးဖြစ်တယ်နော်အဲ့ခါကျတော့เนาะเออจ้ํามาอีกแต่ปัดตะพี่တော့เนาะကျွန်တော်อ่ะဒီจ้ํามาเอานี่နေနိုင်ဖို့เนี่ยปัดตะพี่တော့ตัดแน่นะเนี่ยကျွန်တော်ปุตตะလေးတွေကိုเสร็จပြီးတော့ပြောက်ရေးတော့ပါမယ်เนาะအဲ့ခါကျတော့နောက်ခုနှစ်อ่ะဘယ်ရောက်သွားကြီးလဲမသိဘူးအဲ့တော့จ้ํามาကြီးอ่ะเนาะอัตถศีရဲ့เนาะอัตถศีရဲ့เนาะอัตถศีခြင်းရဲ့အကြောင်းတရားเนาะသမချင်းရဲ့အကြောင်းတရားဒါတွေကိုကျွန်တော်တို့သိဖို့လိုတယ်အဲ့တော့တနည်းပြောထားတဲ့အထက်မှာเนาะစမ်းမာဖို့ဆိုတာဗာလဲကံစိတ်ဥတုဟာရမြတ်တာဖို့ဆိုတာကိုကျွန်တော်ကအခုဆိုပြောခဲ့တယ်အဲ့တော့ကျွန်တော်တို့ကကံစိတ်ဥတုဟာရပြည့်เนาะဟိုမြတ်တာဖို့အတွက်เนาะအဟာရမြတ်တာဖို့အတွက်အစာအသောက်ကိုเนาะအစာအသောက်နဲ့ပတ်သက်ပြီးတော့เนาะတေချာသနတိချာစားသောက်ဖို့လိုတယ်ဥတုမြတ်တာဖို့အတွက်လည်းအပူအေးနဲ့ပတ်သက်ပြီးတော့တေချာချာเนาะဟိုထိမ့်သိမ့်ပြီးနေထိုင်ဖို့လိုတယ်စိတ်နဲ့ပတ်သက်ပြီးတော့လည်းเนาะစိတ်ညတာဖို့အတွက်ကလည်းเนาะခုနလောဘဒေါသမောဟတွေလျှော့ပြီးတော့သီလသမာဓိနဲ့เนาะနေနေအောင်ကြိုးစားဖို့လိုတယ်เนาะအဲ့လိုမျိုးပြောထားတယ်အဲ့တော့လက်ကလူရဲ့ခန္ဓာကိုယ်နဲ့ပတ်သက်ပြီးတော့เนาะကျွန်တော်ဆက်ပြီးတော့တိတိုက်တာလေးတွေကျွန်တော်တို့ရှင်းပြပေးပါမယ်เนาะအဲ့ခါကျတော့တတိချာနဲ့ဆိုင်ဆိုင်စဉ်းစားမယ်ဆိုလို့ရှိရင်เนาะတကယ်လာလူရဒီဟုတ်ပါတော့ဒီစိတ်ကျမ်းပါမယ်เนาะကိုကျမ်းပါမယ်ရုပ်ပိုင်းဆိုင်ရာကျမ်းပါမယ်အားလုံးအမြတ်တာမယ်ဆိုလို့ရှိရင်เนาะအသက်ကရှိနေတယ်အဲ့တော့တရားထိုင်ခြင်းအားဖြင့်ကျမ်းမာရေးဘာကြောင့်ကောင်းသွားတယ်ဆိုတာအားလုံးသိပ္ပံနိကျကျွန်တော်ချင်းကပ်ပေးမယ်เนาะအဲ့တော့သိပ္ပံပညာကရပ်မစင်တော့ဒုတိယဖရာသခင်ပဲเนาะအဲ့တော့ကဘာကြီးမှာเนาะမြတ်တာအောင်ဥပဒေတွေထုတ်ပြန်ကြเนาะလောက်ကြကန်ကြဖရာသခင်တွေရလဲခေါ်ကြဒါပေမဲ့တကယ်တမ်းကျတော့လူတွေကို control နိုင်တာကတကယ်တော့သိပ္ပံပညာပဲเนาะအသိပ္ပံပညာကတိတိကျကျနဲ့ကိုเนาะတိတိချာချာလူတွေကိုเนาะစကားမပြောရဘဲနဲ့ control လုပ်သွားတာเนาะအဲ့တော့ဒီကနေ့ဖြစ်မှလည်းပဲเนาะအခုဆိုလို့ရှိရင်လာကျွန်တော်တို့เนาะဟိုဗါလဲကျွန်တော်ယုံတဲ့ယုံစင်းတွေဆိုလို့ရှိရင် fingerprint တွေပေါ်လာတဲ့เนาะတခါလဲဒီဟို transparency ခေါ်တာပေါ့เนาะတယောက်နဲ့တယောက်ကြားထဲမှာဟလာဟိုဖုံးကွယ်ထားလို့မရအောင်ပွင့်လင်းမြင်တာမျိုးရဖြစ်လာတယ်အဲ့လိုပွင့်လင်းမြင်တာမျိုးဖြစ်လာတဲ့ CCTV တွေကင်မရာတွေပေါ်လာတယ်အားလုံးကအရာအားလုံးကလုံးသမျှ၊ကန်သမျှအားလုံးကဒို့ဘော်ကြီးမြင်နေရတာနော် Facebook ထဲမှာကိုပြောသမျှအားလုံးက record ကြီးကြံနေခဲ့တာလူတိုင်းကဒီလူကဘလို့လူလဲဆိုတာသူပြောတဲ့စကားတွေသူတင်တဲ့ post တွေကိုကြည့်ပြီးတော့ပြောလို့ရနေတာအဲ့ဘာမှဖုံးကွယ်လို့မရဘူးဒီခေတ်ကြီးကနော်အဲ့လိုဖုံးကွယ်လို့မရတဲ့အခါမှာလူတွေကခုနကလူပေါ့ဘာလို့ဟိုမှားတဲ့ဟာတွေကိုတောင်းတောင်းမလုပ်ရတော့အဆရာတတိထားကြရတယ်နော်ခုနရုပ်တက်တဲ့ fingerprint ဆိုလို့ရှင်လားအတူအချိန်ဘာဖြစ်လို့နောက်ကျတယ်ဘာညာပြောနေကြမလို့တော့ဘူးเนาะကားနောက်ကျလို့ပဲကားကျလို့ပဲနောက်ကျကြမိုးရွာလို့ပဲနောက်ကျကြအရင်ထွက်လာလို့ပဲနောက်ကျကြ reset ကစကားပြောသွားပါလိเนาะသူ finger နှိပ်လိုက်တဲ့အချိန်ကရုံရောက်တဲ့အချိန်ပဲဘာမှလူကြီးနဲ့ကြားပြောနေကြအကြောင်းမရှိဘူးเนาะအဲ့တော့ဘယ်ဟာဝယ်သေးဘယ်ဟာရောင်းသေးဆိုတာလဲ software တွေကအကုန်လုံးကပြောနေကြပြီเนาะအဲ့ခါကျတော့တကယ်တော့သိပ္ပံပညာကနော်လူတွေရဲ့ကြားထဲမှာဖြစ်တဲ့ပြဿနာတွေကအများကြီးကိုဖြေရှင်းပေးတာလူတွေကိုအမှန်တရားလမ်းကြောင်းကိုရောက်သွားအောင်လဲသိပ္ပံပညာပို့ပေးနေတာဖြစ်တယ်နော်ဒါကနှစ်ပတ်သက်ပြီးတော့နောက်ပိုင်းကျရင်သိပ္ပံပညာအကြောင်းလဲကျွန်တော်ရှင်းပြဖို့ကျင်တာလေးအများကြီးရှိတယ်နော်အဲ့တော့လူတွေအတွက်နော်ဟိုသုံးတတ်ရင်သုံးတတ်တယ်လို့ပေါ့နော်သိပ္ပံပညာလူတွေအတွက်ငြင်းချမ်းရာငြင်းချမ်းကြောင်းဟို
ย่อปูไปไหนเนี่ยเป็นสัตว์กุลเพศเนาะดูดีด้วยทุกข์ขาดอยู่เชื่อชื่อเบียเป็นสัตว์กุลเพศเนาะลูกมันเลวเราลูกเป็นมะนาวมันเป็นมะเอาปูนี่เราเอียงเอียกุนิปลาเลยเนาะลูกเสียมันเลวเสียอยู่ดีปลาเลยเนาะไอ้ลูกเยอะบ่ไอ้ลูกดีด้วยเนาะลูกดีด้วยทุกข์ขาดรวมยามยาวเชื่อชื่อเบียกุศลการนาบูไปซาเลยที่เนาะอันดูดีลูกลูกยายนั่นลูกอันดูดีกูเช่นนั้นเลยลูกเยอะสุดย้ายเพี้ยนเลยเนาะแต่ทารียาได้แบบย้ายทุกเดือนหมดเลยเราเห็นตามวิดีโอขึ้นมาในเรียมรู้ขณะกูได้ไปเที่ยวมาบาลีเพียงเลยจ้ะเอ็มเอ็มทว่าสองในย้ายลุยอะไรเอ็มไอในย้ายลุยอะไรมันย้ายมุ่งเทวีจีลุยอะไรที่ย้ายตัวตาที่แบบย้ายทุกเดือนหมดเลยย้ายไปสิเนาะที่แบบย้ายนี่อะไรนี่อะไรมาเนาะทอดกูคิวนี่เลยเนาะไอ้หลุดตั้งใจเลยสิว่าแล้วจะไม่ในปัตตาบีเอาเสบียงหุ่นเนี่ยจะนอนเนาะอุดุในปัตตาบีเจ้าพระเนี่ยลุยเดียวมาลุยชูบุลุยเดียวสิเนาะแล้วเยชูเลยสุดาเนาะเยชูเลยสุดาบาลเลยสุดสิเนาะขณะกูขณะกูเยี่ยบมาเต็นเลยเนี่ยจีดีกูเสียจอบพี่ของเดมากาเป็นเนี่ยขณะกูอภูเจียงมาหนีเป็นเนี่ยนะวันที่ยังสิเนาะไอ้ข้าจะรอเนาะขณะกูมาอภูตรงเนี่ยสายบ่เนาะสายง่ะอภูทุบเลยสายง่ะอภูทุบอยู่ไอ้อภูดักกูเนาะจะนั่งรู้ตัวอย่างนี้อยู่แต่สองตัวตัวอย่างนี้ตัวอย่างเด็กกูรู้เล็บแปะอะไรขามาตัวเล็บแปะบุหรี่ได้ด่าได้เนาะอภูอ่ะตุยอปูริโอตุยอันนี้เตะสองตัวขานาโกดคุณลุงพี่แอบไปเลยนะแล้วพี่แอบไปเมื่อไหร่สองพี่แอบอยู่ในนี้อะไรจ้าพี่เนาะโอ้เบ้อาเก้าหนุ่มเลยถ้าจะมันเล็บพี่แอบชีพี่แอบสุดเลยบูเจงะเนาะคุณน่ะไอ้ดีขานาโกยบูเจงเด็กเนาะโกลงดินไอ้วะบ่ใส่เนี่ยดีเด็ดนี่อะไรบูเจงเด็กเนี่ยน่ารู้กันรู้ไอ้ขานาโกเรียบูเจงเนี่ยขานาโกยเปลี่ยนแปลงกับบูเจงเนี่ยอะไรกว่าช้าจะดีสิเนาะแล้วหรือกว่าช้าจะดีสิแต่ว่าไอ้ยูบูทานี่อันนี้ไอ้ยูบูทานี่อะไรบูเจงกว่าช้าจะดีสิเอ็งยาพุ่งท่าได้เฉยมาอภูเจงไอ้เทมันเองลงนี้พี่ก็เอ็งยีเนาะอภวันนี่ก็เอ็งยีเล็ดดูว่าทำไม่สุดเล็ดพี่อะไรเฉยพี่อะไรน่ะลีเนี่ยท่าได้ที่เกี่ยวพี่ก็อภูส่งช่วงมือเสียกันมาอภูเจงอ่ะมาปีไอ้ลูกมาปีเนี่ยขามาขนาดกูเรียกมาปูเรียกเนี่ยเนี่ยไอ้เรียกเนี่ยเนี่ยเนาะกว่าชาจะพิจารณาขามาตัวเนี่ยเลี้ยเสียแต่บอดี้อะไรปูเรียกเนี่ยไอ้เรียกทอนเนี่ยไอ้เรียกเนี่ยสิ้นตัวเลยเนาะอะไรอ่ะเราจะนอนรู้ด่าตามมาอภิษฎลงเสียว่าจู่วิริจะคุยวูเนาะกินนั่นจู่ว่าจินจะคุยวูแต่พระกูเพียงไหนเนี่ยมีบุเบจแต่พระกูยี่แกเนี่ยเอกันเลยตัวไอ้กินนั่นจู่เรามาเลี้ยงเสียสี่เดียไอ้ลีดีมีเราสุดท้องจีเลยอ่ะเนาะไอ้ลูกบอกไอ้ลูกเชื่อใจข้าจ้าเราบุเอกว่าชาติข้ามาผู้เรียนเนี่ยเนี่ยเอเนี่ยชาติมาบริเนี่ยมีกว่าว่าเลยไอ้ลูกกว่าตัวได้ข้ามาเลี้ยงสี่จังทั่วละได้ข้ามาตัวก็อายุจอยดีมาอันนั้นเสียปีเนาะอายุจอยสุดาบาลเลยส่วนขนาดกูจะคู่ลงมาสี่เดียเนาะเดี๋ยวอดีตเดียวนี่พี่ออกมาที่ด่าเช่นแล้วเดี๋ยวก็อยู่อยู่เอาหน่อสิผู้เป็นนะพี่เด็กผู้ยังผู้เรียกเจ้าอีอีเรียกเจ้าส่วนสุดเรียกเจ้านายนายเรียกเจ้าเปลี่ยวเปลี่ยวเรียกเจ้าไม้ไม้เรียกเจ้าครับเนาะไอ้ลูกเวอันนั้นเจนเจนเจ้าตู้เห็นตู้เรียกเจ้าคุยตั้งละเจ้าตั้งละฮาซาตุพี่หมอเนาะเดี๋ยวเนี่ยมาเมียเลยอันนี้ละวาละเซ็งละซาตุพี่หมอเนาะไอ้หรอขณะกูมาเสียอายุงานกันดีอ่ะอดีตเดียวนี่พี่เดี๋ยวอดีตเดียวนี่พี่เอาหน่อเท่าที่ยังเช่นเลยผู้เป็นเข้ามาไอ้ลูกอยู่บ่ขณะกูมาอะบูเอ็นกว่าชาเจ็บพี่ลงมาลูกขณะกูเอ๋ยยี่ปีห้าบ่มาเนาะเอ๊ะเสียสิ่งสิ่งหมดพี่ได้ขามาอายุจ้อยไล่หนีว่าเน่าเสียพี่ได้ไอ้ลูกเน่าเสียพี่ได้ขามาอุ้งนอกกับส่งพี่เจ็บมาตัวเด็ดเด็ดเช่นแหละมาลีพี่ตัดเด็ดแล้วจะมาลูกขณะกูคุณอะไรบ่เนาะไอ้ที่ชาโน่นมาลูละอันเด็ดเวทนาเลยพี่ลาได้เลยเหงาหนาใจเลยพี่ลาได้เลยอายุจ้อยเน่าเสียจ้ะเนาะไอ้ลูกอยู่เลยเสียดันเอาไปจ้ะอุ้งนอกจังเสียจังเปลี่ยวได้ขาจะลูกเสียดาวเจริญวิจิตรเสียพี่ไปไหมเนาะแล้วจะมาลูกดูว่ายีชัวเลยยีชัวได้กลับมาอภูเจนยีด้วยเลยยีชัวได้กลับมาข้างหน้าก็อภูเจนยีด้วยหมดเลยยีอ่ะจ้าจ้าลิชัวหมดเลยยังรู้อันยาละชื่อยีชัวตัวนักขวัญต้องไปลอยพี่ด้วยมันรู้แบบข้างหน้าก็ยีว่าเนาะอภูเจนยีด้วยเลยที่ว่าเนาะยีจ้าจ้าลิชัวหมดเลยพี่ไหนสิ่งนี้ก็ชัวหมดเลยแล้วมีท่าช่องนั้นมายีสิ่งนี้ก็ชัวละไอ้มายีกันเนี่ยล่ะตะกุนน่ะพัดดันเนี่ยยีชัวละมีว่ามีว่าสุดเสียเนาะเราปูพี่ด้วยเนาะโอ้จ้ามาเองเนี่ยปูพี่ด้วยนิยุสีเลยเนาะนิยุสีเลยไปชาจิโอสิ่งนี้เนาะจ้าจ้าลิชูบุลเลยเนาะแล้วไอ้ลูกชูอะไรเช่นอาพิ้งขณะกูเนี่ยอับบุญยี่เนี่ยนี่ตัวละคำอ่ะอายุจ้อเลยเนาะเช่นแหละที่ด่าซื้อซิงบุญยี่มันกันตัวละคำอ่ะนั่นแต่ชาตะลุละอัดเด็ดเนาะฟ้าเย็นเนี่ยเนาะเช่นแหละตะลุงบุญยี่ไม่เชื่อหรือลูกพวกน้อยส่งเงินเฉยๆเลยมันกันตัวเลยไอ้คำอ่ะจ้ามาอี้ด้วยวันเนาะขณะกูที่เศร้าอีหลังนั่นเนี่ยปูพี่ก็สิบวันไอ้ลูกเอ๋ที่ไหนรู้สิเย็นวันนี้เนี่ยชูไหมบ่เย็นวันนี้เนี่ยเซ็งชูไหมสุดรู้สิเย็นวันนี้เซ็งมีชูได้ขามาเลยเนาะตัวนั่นลงขนนี่วะนั่นลงอ่ะนั่นลงขนนวะ
จีนนี้เนี่ยเซ็งยี่ชั่วโมงจีนนั่งลงกองหน่อยนี่ว่ะเนาะจัดอะไรเซ็งชั่วโมงจีนจีนนี้กองนั่งลงกองหน่อยนี่ตัวยี่ห้อมาลัวเรลักซ์ไปว่ะเนาะไอ้ตัวบริยาเนี่ยอับบูอะขณะกูเลี้ยวเวลาแรกขับมาขณะกูมาอับบูมันลุอัดเด็ดด้วยจ้ะเนาะตัวเย่ตัวเล็บแบบกูชอบจับเลยนี่จับเลยครับเจ๊เนาะแล้วถ้าก็จะโน้ตดีขณะกูเนี่ยดีอับบูยังคอนโทรลซิสเต็มมากว่าตัวปาร์ทาบิจับเจ๊เนาะแต่แม้เพียงพอเนี่ยสองนี้มาบ่สองนี้สุดลุ้นเอเลยมั้งเอลุ้นเลยบ้าเลยขณะกูเนี่ยขณะกูมาชี้อับบูเรียลีเดียวลุ้นตัวไอ้ลุ้นลีเดียวลุ้นตัวอะไรข้าจะเลยขณะกูปุ่นเนี่ยจ้าวเนาะเขาสองนี้มาสองลุ้นตัวมั้งสองลุ้นตัวลุ้นขณะกูเนี่ยอับบูเรียเนาะจ้าวจ้าวตัวอะไรข้ามาบ้าเลยอับบูเรียเนาะเปลี่ยนลุ้นป่าวอะไรข้ามาขณะกูปุ่นเนี่ยจ้าวตัวอะไรขณะกูปุ่นเนี่ยเปลี่ยนเต็มหมดเลยไอ้ลุ้นเปลี่ยนเต็มหมดเลยลุ้นได้ข้ามาเนาะอับบูเรียขณะกูเนี่ยอับบูเรียจะลาบุตรบ้าเลยตัวซีซีมูมีอะไรบ้างเลยไอ้ข่าวมาบ้างเลยนั่นลงมาปกคุมไปยังถ้าจะไอ้นี่ลงมาส่งรถตัวเราเฉยรู้ว่าดูว่าสุดอะไรไปนั่นลงมาท่าคงไรจ้ะแต่มาเนี่ยนั่นลงเนี่ยคงไอ้สแตนดาร์ดกับคนนั้นสนั่นในเจนเลยเนาะแต่มินเนกับคนนั้นสนั่นในเจนถ้าแต่มาเนี่ยลูกชายมึงไม่เชื่อใช่ไหมเชื่อไหมเนาะนั่นลงคงไอ้สปีดใช่ไหมเนาะถ้าไม่หลังชาวไรเดียบีเดียสุดเลยหลังชาวไรดันในเดียบีเดียเนาะนั่นลงคงว่าชิเซกูเซเตียเมียนเมียนชาวเมียนเมียนชาวตุรกีเตียเตียนั่นเซเตียนั่นเซใครจะได้เยอะมาเนาะปีวิเศษเตียชาวเซเตียคนเซเตียชิเซนั่นลูกคนนั้นเจ็บไปเนาะก็ได้สุดละขณะกูว่าลูกปีได้ขำมาเอาซีเจนปูวิออกลูกอันหลังได้ขำมาเอาซีเจนเตะสองบุ๋นด้วยตุ้ยคนนู้นเมียนตุ้ยซีซีนู้นเมียนตุ้ยซีซีนู้นเมียนบุ๋นด้วยบาร์เลยนั่นลูกคนนู้นเมียนเลยอะคนนี้อ่ะเยอะแยะไปบีเนาะแล้วปีได้สุดเสียงละปีละสุดเสียงบาร์เลยขณะกูว่าส่วนใหญ่ต้องเสมอมีฮะล่ะขณะกูอยู่แต่เนี้ยแต่เนี้ยช่วยอย่างรู้อะไรขามาส่วนใหญ่กงลายเลยบ่นะส่วนใหญ่กงลายอ่าขณะกูว่าอย่างว่าตัวลูกส่วนใหญ่กงลายเลยขณะกูจีนจีนตัวลูกส่วนใหญ่กงลายเลยเมียนเมียนตัวใหญ่ตัวลูกส่วนใหญ่ปูรู้อะไรแล้วส่วนใหญ่ปูรู้อะไรขามาขณะกูว่านะส่วนใหญ่ว่าออกซิเจนว่าส่วนใหญ่ทุกลูกพูดว่าออกซิเจนนะปูวิโดรู้อะไรถ้าจะออกซิเจนซีซีมุดด้วยนั่นลงปกคงอะไรนะนั่นลงปกคงตัวลูกอัตชิวน้องเลยเมียนเลยนะถ้าจะมันลูกปีเดียวส่วนใหญ่รู้ว่าหม้อละหม้อละสักออกซิเจนมันลงแล้วตัวละไอ้ลูกคำพูดจารุเชียนนักเขาเนี่ยต้องชิลุมยาเราบ้านไหนบ้าชิวายเนาะลีมยามยาเวมาออกซิเจนยาปามาโอ้เนาะลีมยามยาเวมาออกซิเจนยาปามาสุดไอ้จารุเชียนนักเขาเนี่ยชิลุมยาเราบ้านหาบิชิวายลีเวมากูเชื่อพี่ยาเนาะอะไรวันนี้อยากย้อนไปถ้าส่วนบริการส่วนตาบุกเป็นตัวละเพลินเนาะแล้วไอ้ลูกโยบเนาะไอ้ลูกโยตัวออกซิเจนซีมุลรู้เลยไอ้ลูกเวคุณนั่นว่าเนาะจะสร้างได้มาไอ้เด็กเชียมาเนาะบางทีเราสร้างได้มาโน้ตเลยสร้างได้มาว่าเราไอ้ยี่มัวอะไรเด็กสัวไอ้ลูกไอ้เนาะตัวตามมาอ่ะมันจะลงคงน้องกันลุงยิ่งเนี่ยเชียมาคนนั้นจะจะชงออกมาจะมีเอฟรีบ่เนาะทำให้ไอ้เปียวไว้เชียมาขณะกว่ามันรู้มันรู้อะไรลูกชายไม่ชิดอ๋อน้องกันเลยเราไฮฟันนี่ชิดตัวไฮฟันนี่ตัวจะเอาคอมพิวเตอร์มาตัวเชียนเนาะว่าป่ะเนาะโอ้ตัวเชียมุลีไม่ชิดเราป่ะเนาะตัวเชียมุลีชิวไอวันคัมบุลีไม่ชิดเราคีย์บอร์ดดิสครีนเนี่ยก็ลงน้าไรเด็กเนาะไอ้ลูกน้าไรเด็กนี่เท่าไฮฟันนี่ก็คอยไอ้เราดูว่าไอ้ได้เด็กเชียมาจ้าลูกเชียนตัวไอวันคัมบุลีชอบชาไรเด็กดูว่าลูกชายยกเป็นสัญญาพี่เนี่ยลูกชายมึงไม่ใช่เดี๋ยวไอ้ลูกเอ๋ยอายุขันมึงเนี่ยประเดี๋ยวแต่เนาะอายุขันกี่ยาเลยชอบชอบอะไรเด็กอุ้มมาโน่นนี่เลยเฉยมาน้าเอ๋ยน้าเอ๋ยอายุขันในสว่างอ่ะเซเว่นจีเลยสุดเลยไอ้นี่เลยเฉยมาน้าเอ๋ยอายุขันในสว่างอ่ะตู้ตรีเราไปสิวะแต่ถ้าไอ้เด็กเฉยมาต้องน้องมาจ้าเราต้องน้องเจ้ายังเฉยมาตัวจ้าอยู่ตัวโน้ตตัวรีสตาร์ทยังไม่ใช่ตัวเนาะไอ้ลูกตัวบริยาเฉยเนาะไอ้ละไอ้นี่แหละเฉยมานะลุงคนนั้น40นะ50แล้วก็สิแต่สโลเจ็บบ่เนาะเฉยนี่เล็บคนนี่ดอกตุ้ยเล่ตุ้ยบ่มันเล่บัดนี่อยู่แล้วก็สิแต่ตุ้ยเล่บัดน่ะแหละอายไม่รู้ลูกอ่ะมัดแต่ยัดนี่มัดแต่ยัดนี่รู้สิงบาแล้วตุ้ยโหออกกันนี่ภิแล้วกบามีจี้สวยเอาสั่นจีนภิแล้วมาอ้งหนอกที่เอายกออกปู่อะไรคำมาเนาะดีตุ้ยต้นอ้าปู่ภิแล้วอ้าใส่อ่ะด้วยจังนะลุงก็ปู่คงอะไรเนาะไอ้นี่แหละเฉยๆขณะกว่าเล่ภิแล้วเนาะอะไรอะไรเนี่ยเล่เนี่ยคำมาအပေါ်တွန်းစရာမလို့သူရအလျားလိုက်စီးစင်းရဖြစ်တဲ့အတွက်ကြောင့်နှလုံးကအရင်ခုံစရာမလို့သူ့ကိုတွန်းဖို့အတွက်เนาะဒါကြောင့်မလို့အိတ်နေတဲ့အချိန်မှာနှလုံးခုံက40 50ပဲရှိတယ်เนาะ40 50ပဲရှိတယ်အဲ့လိုပဲသွေးစီးစင်းမှုကလည်းနှိမ့်သွားတယ်သွေးစီးစင်းမှုနှိမ့်ပြီးနှလုံးခုံနေရပြန်ပရက်ရှာလည်းအထက်လျောက်ကျော့သွားတယ်เนาะ120ဖြစ်စရာမလို့เนาะအဲ့လိုအတိုင်းတာမှာဆောင်လွတ်သွားမယ်အေးသွားတယ်ဆိုတာကြားလို့ရှိရင်ဘာဖြစ်လာလဲဆောင်လွတ်သွားတယ်အေးသွားတယ်ဆိုလို့ရှိရင်ဘာဖြစ်သွားလဲဆိုတာကြားတော့ခန္ဓာကိုယ်ဘူးချင်းကျသွားကျတဲ့အခါမှာခန္ဓာကိုယ်အပူချိန်ကိုပြန်တင်ဖို့တဲ့နှလုံးခုန်တို့ပြန်တင်လိုက်ရတယ်။အဲ့ချိန်မှာလူကနိုးသွား။နောက်နှလုံးခုန်တို့ပြန်တင်လိုက်တဲ့အချိန်မှာနော်ဒီ40 50နေ60 80ကိုပြန်တင်လိုက်ရတဲ့အချိန်မှာသွေးစင်းစင်းကိုပြန်တက်တဲ့အခါအာယုန်ကအလတ်ပဲဖြစ်သွား။
เนาะไอ้เฉยมารู้ตัวได้ถ้าจังซ้อมเนี่ยมาดุริยะบ่เนาะโหโหโหไอ้แม็ดดิแม็ดดิบาญาซอไอ้ดุปยัตนาดุริဖြစ်ดาဖြစ်ดานะตะคูอ่ะซ้อมเนี่ยมาซ้อมเนี่ยเนื้อมาบ่เนื้อจักรู้สิบาဖြစ်ล่ะซออปัญญาตีลูกอ่ะยังปูเลยอปัญญาตีลูกอ่ะยังปูได้คํามาบาลูกอ่ะซอขันนากูอ่ะအမှုကျင်တက်သွားအပြင်ကစကြအပြင်ကရာသီဥတုကထပ်ပေါ်ခန္ဓာကိုယ်ရဲ့အမှုကျင်တက်သွားလို့ရှိရင်လူကလူတက်ကြမှာကြီးကဖောက်ပြန်တော့ပဲအဲ့ခါမှာခန္ဓာကိုယ်ရဲ့အမှုကျင်လျှော့ပေးဖို့အတွက်နှွေမှာလူကချွေးထွက်ပြရဟုတ်နော်အဲ့တော့ခန္ဓာကိုယ်ကနေချွေးထွက်တာချွေးထဲမှာအမှုတွေပါသွားတာနော်အဲ့လိုပါသွားတဲ့ခါမှာခန္ဓာကိုယ်ကပြန်ပြီးတော့တည်ကြသွားဒါကြောင့်မလို့နှွေရာသီမှာဘာဖြစ်ရလဲချွေးထွက်တဲ့စနစ်နဲ့နော်အမှုခန္ဓာကိုယ်ရဲ့အမှုကျင်လျှော့ပြန်ဒါကြောင့်နှွေရာသီမှာချွေးရဲ့တပေါက်ပေါက်တပေါက်ကြာအကြိုင်စားတာတွေပဲခန်းသွားတတ်တာပေါ့နောက်တစ်ခုကကြတော့ချွေးထွက်ုံတည်းမဟုတ်ဘူးยาดีรู้อ่ะยังปูลาได้เฉยมาနှလုံးခုန်တော့ช็อตฉะไปได้อ่ะเออแล้วနှလုံးခုန်တော့ช็อตฉะไปได้มาตาเลยตุ้ยซิซิหมูอ่ะหนีตัวไปได้อ่ะหนีตัวได้ด้วยจังบาเลยคุณน่ะขนาดกวยอปูจินอ่ะเปลี่ยนจ๋าไปถ้าจะไม่รู้ไอ้หลูမျိုးနှလုံးခုန်တော့ยาดียังปูได้เฉยมาနှလုံးခုန်တော့ကိုပုံမှန်တည်းหนีเลยอ่ะด้วยจังอติจี้ရဲ့လူนี่เกษมหมูไม่อ่ะဖြစ်တယ်ဟုတ်ป่ะเนาะไอ้แต่ถ้าจะมาคุณน่ะတော့လူငယ်တွေကတော့ဒီดันขันနိုင်တာပေါ့อติจี้ရဲ့လူတွေจ้ะတော့คุณน่ะတော့နေရာတိုင်းပါဟုတ်เนาะဒီဥစ္စာကိုเนาะဟိုခန္ဓာကိုယ်ရဲ့နေရာတိုင်းကအားနည်းသွားပြီဒီနှလုံးခုန်နှုန်းပေါ်မှာပဲအခြေခံသွားနေရတဲ့အတွက်ကြောင့်နေရာတိုင်းနေရာတိုင်းမှာတူလောင်ထားတဲ့အောက်ဆီဂျင်တွေဂလူကိုတက်တရားကျနေတဲ့အခါမှာအသက်ကြီးလာတဲ့လူတွေကြတော့ခုနနေရာတိကျရင်ဘာဖြစ်လာလဲနံပါတ်1နေရာတိမှာလူတွေကအစာတောက်ပြတယ်ဘာကြောင့်လဲဆိုတော့အမှုမလိုဘူးလေခန္ဓာကိုယ်ကကယ်လိုရီတက်မလိုကယ်လိုရီမှာကယ်လိုရီကိုရှော့ချရတဲ့နှလုံးခုန်နှုန်းနှိပ်ပြရတဲ့အစာချက်နှုန်းကိုနှိပ်ပလိုက်တဲ့အခါမှာနေရာတိမှာဘိုက်မစားဘူးစားပြတ်တယ်အဲလူကြီးတွေအစာပြတ်တယ်နော်ဒါကြောင့်မလူကြီးတွေအသက်ဆုံးတာများတယ်ဆောင်းလိုက်ကြရင်စားလို့ကောင်းတယ်။ဘာကြောင့်စားလို့ကောင်းဆောင်းလိုက်ရင်အေးတယ်။အေးတဲ့အတွက်ကြောင့်ဘာဖြစ်လဲ။ခန္ဓာကိုယ်ကအပူဓာတ်ပို့လို့တယ်။ကယ်လိုရီဓာတ်ပို့လို့တယ်။အပူချိန်ပို့တင်ဖို့လို့တယ်။နော်။ဒါကြောင့်မလို့ဆောင်းလိုက်ကြရင်ထမင်းစားကောင်း။ဆောင်းလိုက်ရင်ဆက်လိုက်ပိုက်စား။ထမင်းစားကောင်းတယ်။နေရာကြီးကြလို့ရှိရင်ဟလာခန္ဓာကိုယ်ရဲ့အပူချိန်ကိုလျှော့ရတာဖြစ်တဲ့အတွက်ကြောင့်အဲ့လျှော့ရင်လျှော့ရင်လျှော့ရင်လည်းမခံနိုင်တဲ့အခါမှာနှလုံးကယက်တော့တာ။နော်။အဲ့ခါမှာခုနအဲဒီအသက်ကြီးရဲ့လူရဲ့အဆုံးနေရာဒီမှာအတိများတယ်ဆိုတာအဲ့ကြက်တာ။နော်အဲ့တော့ခန္ဓာကိုယ်မှာအပူချိန် automatic control system ပါတယ်နော်အဲ့ဒီ control system ကခန္ဓာကိုယ်မပူသွားအောင်မအေးသွားအောင်ထိန်းနေရတာဖြစ်တယ်အဲ့လိုထိန်းနေခြင်းရဲ့အဓိကဒီနှလုံးခုန်နှုန်းရဲ့အနည်းအမြန်ကိုလည်းထိန်းရတယ်နော်နှလုံးခုန်နှုန်းကိုထိန်းနေအောင်ထိန်းရတယ်နောက်တစ်ခုကဒီအစာခြေစနစ်ကိုလည်းထိန်းရတယ်နော်ဒါကြောင့်မလို့ခုနကကျွန်တော်တို့ကရင်အေးတဲ့နေရာမှာဆိုလို့ရှိရင်အပူဆုံးရှုံးမှုများတဲ့အတွက်ကြောင့်ဗာလဲခုနကဘာဖြစ်လဲဆိုလို့ရှိရင်ခုနကကယ်လိုရီ4000ထိစားရတယ်နော်ကယ်လိုရီအများကြီးလိုတယ်နော်နောက်တစ်ခုကကြတော့ကျွန်တော်တို့ဒီတာမန်အဖြစ်ပေါ့ဗျာလေပန်ကန်နဲ့အရင်ဘာဖြစ်လဲမှန်တယ်တွားလေပန်ကန်နဲ့အေယာကွန်နဲ့မတူအေယာကွန်ဆိုတာကလေရရွေ့မနေဘူးတိလားနော်အေယာကွန်ကလေရအေးနေတာပဲရှိရအခန်းထဲမှာလေရငြိမ်းနေတာတာမန်အဖြစ်ငြိမ်းနေတာပေါ့အေယာကွန်ပန်ကန်ရဲ့ခုနကတော့အေယာကွန်မှာရှိတဲ့ပန်ကန်လေကိုလှည့်ပေးတဲ့သဘောလောက်ပဲရှိတာလေပန်ကန်ကြီးကဟူးနဲ့ခန္ဓာကိုမှုတ်ပြတာပေါ့အဲလေပန်ကန်နဲ့အေးတဲ့ခါမှာလေပန်ကန်ကခန္ဓာကိုမှုတ်လိုက်တဲ့အချိန်မှာလေပန်ကန်ဓာတ်ရိုက်တူးတဲ့နေရာမှာရှိရအရေးပြားတဲ့အပူချိန်တွေကအပူတွေကဘေးကိုသွားလွတ်သွားလွတ်တဲ့ခါကျတော့လေပန်ကထိရနေရအပူချင်းကကြာနေကြာတော့အဲ့ဒီဟာအေးသွားတယ်အေးသွားလေခုနကတော့ပူတဲ့နေရာနဲ့သူ့ကိုဘာလို့အပူကိုပို့ပြီးပို့ရလဲအဲ့ခါမှာပေါင်းဆိုရင်အဲအေယာကွန်နဲ့လေပန်ကနဲ့အိပ်မယ်ဆိုရှင်ဘာဖြစ်သွားကြလဲအပူချင်းဆုံးရှုံးမှုဖြစ်တဲ့ကံမှာနှလုံးခုန်လုံးတက်လာတယ်နော်နောက်တစ်ခုကကြာတော့ခန္ဓာကိုယ်ထဲမှာအပူနဲ့အေးနဲ့နော်အပူနဲ့အေးနဲ့ကွာခြားချက်အများများပါများသွားတဲ့ခါမှာခုနကလူကဖျားကျင်တယ်လို့လူဖြစ်လာတယ်ဆိုတာအဲ့သဘောတရားပဲနော်အဲ့ခါမှာခန္ဓာကိုယ်ရဲ့နော်ပူတဲ့နေရာနဲ့အေးတဲ့နေရာနဲ့ယော့သွားရှိတယ်။နော်ခန္ဓာကိုယ်ရဲ့အပူကဘေးကိုပါသွားတယ်။အဲ့လိုပါသွားတဲ့အချိန်မှာခုနအပူချင်းကတာမန်ပေါ့နော်ကျွန်တော်တို့လူဒီမှာရှိရမယ့် 37 degree မရှိတော့ပဲနဲ့ယော့ကြသွားတယ်။အဲ့လိုရယော့ကြသွားလေပန်ကန်နဲ့အိတ်လို့ရှိရင်ပူရဲ့ကျမ်းမာရေပူပြီးတော့ထိကက်စီနေတယ်နော်။အဲ့တော့ထိကက်စီနေတယ်အဲ့လိုအတွက်ကြောင့်သွေးစင်းစင်းမှုတွေနှလုံးခုန်လုံးနှီးသွားတယ်သွေးစင်းစင်းမှုတွေယက်သွားမယ်နော်။ဟောအဲ့လိုဖြစ်တဲ့အခါမှာခုနကလေဖြတ်တာလို့ပေါ့ဆိုဖြစ်သွားတယ်။လေဖြတ်တယ်ဆိုတာဗာလေအုံနောက်ပြေသွားတာပေါ့အုံနောက်ထဲမှာနော်အုံနောက်ထဲမှာမိနစ်အပိုင်းမိနစ်3မိနစ်4မိနစ်5မိနစ်လောက်ဟလာအောက်ဆီဂျင်ပြတ်သွားတာနော်သွေးလေပတ်မှုနှီးသွားတဲ့အချိန်မှာအောက်ဆီဂျင်လုံလောက်လောက်မရတဲ့ခါမှာအုံနောက်ကနော်အုံနောက်တချို့အပိုင်းတွေအလုံးလို့တဲ့ခါမှာလေဖြတ်သွားတာဖြစ်တယ်လေဖြတ်တယ်ဆိုတာတကယ်တော့အုံနောက်ဆိုင်ရာယောဂါပဲဖြစ်တယ်ဟုတ်နော်ဒီလက်တွေ6လောက်တွေကို control လုပ်ထားတဲ့အုံနောက်ရဲ့အပိုင်းတစ်ပိုင်းကအလုံးလို့တဲ့ခါမှာလေဖြတ်တယ်လို့ပြောတယ်နော်အဲ့အဲ့လိုမျိုးဖြစ်တယ်အဲ့တကြတာအခုတုနဲ့ပတ်သက်ပြီးတော့လေလူကသတိထားရမယ်ခန္ဓာကိုယ်ကတာမန်အဖြစ်ပေါ့နော်မပူလုံးမအေးလုံးဖြစ်အောင်ကိုယ်ကိုထိန်းသိမ်းစောင့်ရှောက်ပြီးနေဖို့လိုတယ်အဲ့လိုနေမယ်ဆိုလို့ရှိရင်ဥတုကြောင့်ယောဂမဖြစ်ဘူးနော်ဥတုကြောင့်ယောဂဖြစ်ဘူးနော်အဲ့ဒါဒီခန္ဓာကိုယ်ရဲ့နော်ဟိုသဘောတရားတွေပေါ့နောက်တစ်ခုကျွန်တော်တို့နေပူတဲ့သွားတယ်ဗျာနေပူတဲ့သွား
นี่ยมึงจะตัวขาจะวันนั้นนี่ปูเรียปูเรียตัวขาจะแบบนี้เลยตัวตั้งแต่เดิมยาบ่เนาะปีนไปกับปูจีนเนี่ยเนี่ยตัวจังนั่นลูกคนนู้นชอบชาบีทาเลยเนาะขณะกูเนี่ยปูจีนกูเลยตัวกูตีนี่เลยไอ้อุ้งนอกกับขณะกูเนี่ยปูจีนกูตีนี่เลยเนาะไอ้ลูกเนี่ยนี่ปูเรียนี่วันละวันละวิ่งแต่ขาจีเอ๋ยลองชูอะไรเด็ดสุดสิอุ้งนอกตัวจะเปียดีเลยอะไรไม่รู้เลยพระเจ้าตัวไอ้ลูกเลยพี่ตัวขณะกูหงุดหงิดผมก็เนี่ยอีกอะจ้ะยี่ปีอะไรบ่เนี่ยทุกที่เนี่ยเราคันนักมาชี้เลยยี่ยี่ลองชาอะไรก็ที่ละอีกว่าอีสุดเลยเมสเซจกับอุณหภูมิยากกว่าเอาละไอ้เนาะมีมันนี่แล้วว่าปุ๋ยยังไงลิ้นจะงาดีกันดีแล้วนะลิ้นจะลิ้นจะตรงดีแล้วลิ้นจะงาดีแล้วไอ้เราพิจารณาเนี่ยยี่ปีอะปุ๋ยยังไงคุณน่ะยี่ยี่คันได้เว้นยี่ด้านยี่เลี้ยชูชาอะไรก็บาพิจารณาเลยยี่เลี้ยชูชาอะไรก็ยี่ปีมาชี้ปุ๋ยยังไงบาพิจารณายี่เอชูอะไรกันมานั่นเสียดีกันนั่นเสียงาดีไอ้เรายากไอ้ลูกเชิงเล่เชิงก็ดีเมสเซจจะองค์เราเท่ายอดกว่าฮะบุญเย็นยันเปียงว่าบีบุญเย็นยันหนึ่งว่าบีบุญเย็นเปียงเต็มไปบ้างเนาะโอ้เปียงเต็มไปบ้างสูบยอดเมสเซจเปียงเท่าไรจิมันนั่นลงคนโน่เต็มไปเลยไอ้มันนั่นลงคนโน่เต็มเต็มเต็มในบาร์ที่ตัวเลยนั่นลงคนโน่ไอ้ยันทุ่ดแต่ตัวเนาะนั่นลงคนโน่ยันทุ่ดแต่ตัวได้ขาดจะพอดีนะประชาทุ่ดแต่ละประชาทุ่ดแต่ละกันบ้างองค์เราที่จบเปียกไอ้ล่ะประชาสุราก็เนาะประชาสุราก็บ่าวพี่ว่าไอ้ตัวตามมาพี่บอกว่าถึงเรา120 180จ้าวนี่มาบอกไปเอา120ไปเอา80ได้ตัวตีจำมาไม่รู้อะไร120สุราเลยตัวนั่นลุงตัวตุ้ยจอดีก็เนาะคนนี้ไอ้พี่บอกพี่เนาะฉะนั้นดีนั่นละวันนี้ทั่วลาบีก็ขนาดกูตะคุณลุงแป๊บีออกมาตะคาลุงแป๊บีฉะนั้นนั่นลุงเปลี่ยนวันนะแล้วตุ้ยลุจอดเนี่ยตุ้ยเปลี่ยนจอดตัวสิเนาะไอ้เราตัว120สุราเลยเนาะนั่นลุงอ่ะนี่พี่รอเนาะอุ้งเอาแท้ดีย่องขนาดตะกรุ่มเปลี่ยนตัวนั่นลงวันหิ้วทุบเลยเดี๋ยวอ่ะ120ตัว120มิลลิเมตรเนาะ120มิลลิเมตรป่ะsorry สิ120กรัมป่ะมิลลิเมตรสแควร์เนาะไอ้ตู้เนี่ยฟีอาร์โอ้ไอ้หลุดใต้เนี่ยไอ้หลุดใต้พี่ย่อมาตะกันนั่นลงวันไอ้เราขนาดกูมาตู้นี่อกลงอ่ะตะบัดเลยพี่รอเปลี่ยนลาไปนั่นลงได้โอ้เปลี่ยนพี่รอตู้เปลี่ยนผีไอ้เฉยไอ้ตู้เปลี่ยนผีเนี่ยฟีอาร์โอ้80เนาะนะอ่ะ120 80สัว120สัวตุ้ยຫນລົງວ່າຫຶດໄລແດ່ອ່າ80ສົວຫນຕຸ້ຍຈີຕຸ້ຍດີຫັ້ນຫນລົງເນາະໂປ່ຽນມາລາພີ້ພີ້ແດ່ພີ້ແດ່ອ້າໂຄລະເນາະເນາະອဲ့ລະໂຄລະເນາະດາລີ້ຫັ້ນດາບຸດທະດາພີ້ປ ્યો ບຸດທະດາພີ້ປ ્યો ປ ્યા ຫັ້ນລະອဲ့ລະຕຸ້ຍດີຫັ້ນຫນລົງໂປ່ຽນບໍ່ຢາກຜູ້ສືນບາພີ້ມາແລ້ວຕຸ້ຍດີຫັ້ນຫນລົງໂປ່ຽນບໍ່ພີ້ອຸມາສົຈາບໍ່ດາທຸກຂັນຫັ້ນແດ່ໂຕຫມູ່ຕະນະມັນແດ່ເນາະသောမို့လေပင်ကိုဓာတ်နဲ့လိခံရတယ်တနည်းနည်းပေါ့ဗျာသွေးလွန်သွားပြီဟုတ်လားသွေးလွန်သွားရင်ဘာဖြစ်မလဲသွေးလွန်တယ်ဆိုတာသွေးထွက်လွန်တာသွေးထွက်လွန်သွားရင်ဘာဖြစ်လဲသွေးတွေကအပြင်ဘက်ကိုပေါက်ကျသွားတဲ့အခါမှာဒီသွေးကနှလုံးကိုပြန်မရောက်တော့ဘူးအဲအဲ့ဒါဆိုဘာဖြစ်မလဲအဲ့ဆိုအောက်သွေးကျမှာပေါ့သွေးကနှလုံးထဲကိုပြန်ပြီးရဝင်အဝင်မရှိတော့ဘူးเนาะနှလုံးတော့ပြန်ဝင်တဲ့အတွက်ကြောင့်ဒီကောင်ကပါလဲအောက်သွေးကျသွားတာအဲ့တော့အပေါ်သွေးကတော့လာပထမပိုင်းအနေထားမှာအပေါ်သွေးကတော့တက်နေမယ်။ဘာကြောင့်လဲဆိုတော့နှလုံးထဲမှာရှိနေတဲ့ဟာနဲ့ယွင်လာတဲ့ဟာကိုနှလုံးကတွတ်တွန်းပြီးတော့တွန်းလိုက်လို့ရှိရင်သွေးရဲ့နှိအားတက်သွားတဲ့အခါမှာအေးတော်မှာဘာဆောက်လုံးမှာမလုပ်ခဲ့တဲ့။တခါတော့ဘာ